오른발 오른발 포워드 스텝, 오른쪽 어깨로 1분의 1 턴, 왼발 백 스텝, 오른발 백 코스트 업. 두번째 섹션, 왼발 포워드 스텝, 왼쪽 어깨로 1분의 1 턴, 오른발 백 스텝, 다시 한번 왼쪽으로 1분의 1 턴, 왼발 코 샤플. 오른발 라겐 니카와 힙 롤링, 오른발 스몰 트리플 스텝. 세번째 섹션, 왼발 크로스 삼바, 오른발 크로스 셔플, 왼발 사이드 빅 스텝, 오른발 드래그, 폴스 스텝, 크로스 사이드. 네번째 섹션, 다이아몬드 왼쪽으로 1분의 1 턴, 왼발 크로스, 1분의 1 턴, 오른발 백 스텝, 1분의 1 턴, 제시 방향 보시고 사이드. 오른발 위브 스텝, 비하인드 사이드 크로스, 왼발 런지, 오른발 리커버, 왼발 크로스, 오른쪽 어깨로 1라인, 2분의 1 턴, 오른발 피치. 다음 섹션, 침코펜 위브 스텝, 오른발 비하인드 사이드 크로스, 사이드 비하인드 사이드 크로스, 왼발 슬로우 크로스 스텝. 두박자씩 같아요, 오른발 슬로우 크로스 스텝. 다음 섹션, 왼발 망고 백 스텝, 왼발 망고 백 스텝, 왼발 망고 백 이메일 턴, 오른발 포드 스텝, 왼발 왼쪽 다이아몬로 크로스. 침코펜 위브 스텝, 오른발 크로스, 사이드 비하인드, 사이드 크로스, 사이드 비하인드. 다음 섹션, 오른발 백랑 리커버 하시면서 히트 푸싱, 리커버 푸싱. 백, 스몰, 트리플 스텝, 왼발 백랑 리커버, 왼발 히치, 니스윙, 인, 아웃. 다음 섹션, 왼발 크로스 심바, 오른발 퀸폰 체인지, 오른발 재즈 박스 오른쪽으로 4분의 1 턴, 왼발 포드 스텝. 플로스 한 번 가볼까요? 1 and 2, 3 and 4, 5, 6, 7 and 8. 1, 2, 3 and 4, 5, 6, 7 and 8. 1 and 2, 3 and 4, 5, 6, 7 and 8. 1 and 2 and 3 and 4, 5, 6, 7 and 8. 1 and 2, 3 and 4, 5, 6, 7 and 8. 1 and 2, 3 and 4, 5, 6, 7 and 8. 2 and 3, 4, 5, 6, 7 and 8. 1 and 3, 4, 5, 6, 7 and 8. 다음 영상에서 만나요.